우선 도자기는 열처리 공법이라고 생각합니다. 원시 시대의 불은 얼마나 큰 요소였을까요? 아마 권력을 잡거나 권력을 조종할 수 있는 능력의 절대적 조건이었겠죠. 열처리 기법을 가지고 있느냐가 세상을 지배하는 자가 되는 거지요. 과거뿐 아니라 현재도 그렇지 않습니까? 도자기는 그 열처리 기법의 가장 좋은 예로서 가까운 자연에서 재료를 얻고 쉽게 형태를 만들 수 있고 실생활에서 사용할 수 있는 그릇 등 유용한 물건 등을 만들 수 있지요. 하지만 모든 예술 중에서 작가의 마음대로 마무리가 불가능한 유일한 작업이지요. 그래서 더 추리하고 계산하고 더 완벽을 추구해야 하는 분야입니다. 좋은 도자기는 철저한 분업과 절대적인 경제력의 후원으로 탄생됩니다. 명품은 만들어지는 것이 아니라 태어납니다. 신이나 절대자의 공덕과 장엄의 극대화를 위해 기획된 철학적 디자인으로 시작하여 각 분야의 최고의 장인들이 모여 완성합니다.